ఈరోజు దేవుని సన్నిధిలో చేరి వచ్చిన దేవుని సేవకులైన మనం ఆశీర్వదించే వారికి ఉండాలి, తల ఎత్తుకునే వారికి ఉండాలి, కానీ తల దించుకునే వారికి ఉండదు. అలాగని గర్వంతో తల ఎత్తుకోవడం కాదు. కళ్ళు నెత్తికొచ్చిన వారి తరం గలదన్నాడు. అదిగా దేవుడు ఇష్టపడేది. లోపము లేని వారై, దేవుని అంశ కలిగిన వారై, దైవరోషం కలిగిన వారై, కక్కులు పెట్టబడిన కొడవళ్ల వలె, నురిపిడి కొయ్యల వలె, ఎత్తడి తలుపులను ఇనుప మ్రానులను పగలగొట్టగలిగేటువంటి ఆధ్యాత్మిక స్థితిలో ప్రపంచాన్ని తలక్రిందులు చేయగలిగినటువంటి ఆది అపోస్తలిక ప్రమాణాలతో దేవుని సేవకులైనటువంటి వారు ప్రపంచానికి దీవెన కావాలి.